సేవ ನನ್ನ మంగం విశ్వంరావు మత్తడిగూడ ఉట్నూరు ఆదిలాబాద్ జిల్లా ఎంఏ ఎంపిల్ పిహెచ్డి ఆంథ్రోపాలజీ స్కాలర్ గోండి సాహిత్య వేదిక ఉట్నూరు కొయ్యపుణ్యం జిల్లా ప్రధాన కార్యదర్శి గోండవాన గుటూల్ ఉషాడిగుట్ట ఉట్నూరు ఆదిలాబాద్ జిల్లా నేడు జంగుబాయిన జన్మ బహన్వాత ఇతకే ఆత్మ పుడతా ఆత్మతల్ ప్రభు నిరంజన్ గురున జన్మాత ప్రభు నిరంజన్ గురునల్ ఏత జన్మాత అది ఏరు ఇచురిచురుచుర్ వెళ్ళాసి బచలై సముద్రాలకు తయారాత సముద్రాలకనాల్ కూబెల ఏరాత అస్కే ఏతల్ పృథ్వీత జన్మాత పృథ్వీతల్ ఆకాశన జన్మాత ఈయను 9 భాగాలకు ఏర్ మత్త అని ఉంది భాగం బెహే భూమిత భాగం మంత అహన్ 56 కోట్న పేన్కన జన్మవాత అహనే పోడ్దిన నెలదినగిరి జన్మవాత బౌ పేన్కు భగమంద నిన్వలు సమిది జాగపీత పజ గురుర జన్మవాత నిరుందారి గురుర జన్మవాత నేడు నండిచొరే సురుకీసి మీకు యశర్మంతో నాడితలు దాని తర్వాత బతల్ వాంత భాగం విహాంతను జైసేవ మీకు దండోస్ ముజరకి శర్మంతో